డాక్టర్ గారు, నా పేరు ఈశ్వర్. నా వయసు 29 సంవత్సరాలు. లాస్ట్ వీక్ జ్వరం వచ్చి తగ్గింది. ఆ తర్వాత ఏది తిన్నా అరగటం లేదు. పుల్లటి తేనుపులు వస్తున్నాయి. అలాగే విరోచనాలు కూడా అవుతున్నాయి. కారణం ఏమై ఉండొచ్చు? జ్వరం వల్లే ఇలా అయి ఉంటుందా? తెలియచేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. ఈశ్వర్ గారు, మీకు జ్వరం వచ్చినప్పుడు మీరు వాడిన మందుల ప్రభావం వల్ల కూడా ఇలాంటి సిమ్టమ్స్ వచ్చే అవకాశం ఉంటుందండి. యాంటీబయాటిక్స్ ఏమైనా వాడున్నట్టయితే దానివల్ల ఇలా 1 వీక్ 10 డేస్ తర్వాత డయేరియా రావడం అనేది తరచూ జరుగుతూ ఉంటుంది. ఇప్పుడు రైట్ నౌ మీకు ఫీవర్, ఇంకా కడుపులో నొప్పి అలాంటి సిమ్టమ్స్ ఏమీ చెప్పట్లేదు కాబట్టి మోస్ట్లీ ఇది ఇన్ఫెక్షియస్ రిలేటెడ్గా అనిపించట్లేదు. అలాంటి సిమ్టమ్స్ ఏమైనా ఉంటే మాత్రం కొన్ని రకాల రక్త పరీక్షలు చేసి ఏ ఇన్ఫెక్షన్ అనేది రూల్ అవుట్ చేసుకోవాల్సి ఉంటుంది. ఈ సిమ్టమ్స్ తగ్గడానికైతే మీరు బ్లాండ్ డైట్ తీసుకోవడము, అంటే కారం తక్కువగా ఇంట్లో వండిన ఆహారం తీసుకోవడము, ప్రాసెస్డ్ ఫుడ్స్ లేకపోవడము, ఫ్రెష్ వెజిటబుల్స్ అండ్ ఫ్రూట్స్ తీసుకోవడము ఇంపార్టెంట్. ఇంకా ప్రాపర్ రెస్ట్ తీసుకోండి. కొన్ని రకాల యాంటాసిడ్స్ ఇంకా మెడిసిన్స్ ఉంటాయండి మీ పుల్లని త్రేన్పులు ఇవి తగ్గించడానికి. ఆ మందులు వాడితే మీకు తగ్గుతుంది.